아웃도어의 길은 아무도 못 말려. 비가 내려와도 해야지. I walked all the way from the river mouth down to the bay, and above me was some bird. They're diving down into the surf, and we looked out to the sound. You can just about see Antarctica from here. You just about see Antarctica from here. We learned that you would die sooner than you probably would have climbed to sit in the sand is to contemplate the end of the land. 됐을라나? And we looked out to the sound. 아그 봐. 눈만 없대. Just about see Antarctica. 아웃도어의 길은 아무도 못 말려. Just about see Antarctica from here. Just about see, just about see, just about see, just about see, and we looked out to the sound. Just about see Antarctica. 캠핑장이 빡빡하네. 어머. 탈출한 대로 내가 끌어라. 그치? 나는 오빠처럼 가면서 입맛 안 나시거든. 이때 동안 모르고 있을 거야. 더 있어.
시켜요. 소주 3병이면 충분하나? 네? 소주 3병. 3병? 사람은 저기 마트 있다. 이 사람은 피가 갔다 오네. 4정. 아 이거 이렇게 한다고? 어. 안 돼. 아안 끓여. 끓이면 내가 사줄게. 아, 맞네. 이거는 청양고추 페스토. 그걸 먹어봤자 자기. 응. 자기 먹다 한 게 아몬드. 내 술 한 잔 다. 가는 걸 안 가져와가지고 저러고 있다. 한 잔은 드릴까요? 마다 하다 보면 먹어. 아, 예. 소주 한 잔, 소주 좀 따라줘. 아, 필요 없다. 뭐 있어? 따를까요, 그냥? 하나, 네. 와. 역시. 엄마, 그거를 문 열어 들어갔다. 술 먹으면 나한테 얘기해. 아, 예, 알겠습니다, 형님. 저희 갈게. 빨리 오고 싶은 거 같은데. 형님, 그 지금 잠깐 달려오시겠습니까? 아, 세 발짝이나 간다. 지금 못 달려오는데? 아, 뭔데 그거? 양갈비. 양갈비? 어제. 아니지. 원래 다 떼어. 한 사람 하나씩 일단 먹을 수 있잖아. 아, 얘 산다. 부지런해야 할 수 있지. 어? 부지런해야 할 수 있지. 아까 전에 그 계속 일하기더니. 이걸 젓가락으로 해가지고. 어쩐지 맛있더라. 못 먹어 맛. 못 먹는 거 먹은. 확실히 청양고추가 나. 자, 한잔 하세. 한잔 하세. 어디 거야? 사케 짠으로 주겠다. 사케. 필? 필? 필모아. 맞지? 응. 필 맞지? 필. 아 이거 필이라고 있구나. 아니 이걸 필로 이해했어? 어. PIL 아니에요? 응, 필. PIL. 이건 애들도 먹어도 될 것 같은데. 아니 애들이 와야 뭐 이거 이제 진짜. 그러니까. 안 해도 돼, 뼈 없어서. 뼈 없어서 안 해도 돼. 잘라도 돼? 자, 되면 내한테 넣어주라. 넣어줘. 그거 다 빼고 안 하고? 한번 빼내고 새롭게 양껏. 바로 먹지 뭐. 뭐 입이 많네. 애들 좀 기다리고. 일단 갖다 주고 있나 보다. 미디움인데 이 정도면 맞나? 다 된 거 같은데 그건 좀 넣고 잘라서. 그냥 글정만 글만 입힌다 이런 데 좀 있고. 요런 데. 아 이제 안 먹기 좋게 다 손질했어요. 이거 가져가 주세요. 먹으면 되나? 가서 먹자. 인터넷 있으니까 제가
안 넣고. 잘 못해. 밑도 못했네. 잘하고 있어. 오늘 잘 때까지 아프다. 주시. 그냥 마데카스 발라가지고. 아, 맞네. 이거 소독약인데 소독 대충 하고 저 놀았으니까. 코코네. 야, 이 스피커 작은 소리로 어딨냐? 안에 있을 거야. 한 번, 아니. 야, 손가락 떨어지. 안 먹어? 맛없어? 엄마 지금 이제 즐기면 되는 거야. 껍데기. 아니 오빠 끓여준 짜파게티를 먹고 싶다고 얘기하잖아. 언제부터 얘기했는데? 그래. 엔지. 할때 물어봐. 자, 이거 봐라. 하늘의 별이다. 아락수나무. 육지꽃. 오빠 혜진이 전화 왔는데? 냄비에 물을 사다 보시고 누룽지를 넣고 맛있겠다. 보글 좋다. 이거 식빵하고 식빵 콩나물 넣으시죠. 응. 맛있겠다. 무슨 생각을 못했지? 맛있겠다. 애들이랑 그럼 같이 먹어요. 간 맞더나? 간 많은데? 간을 봐야. 간 봐봐. 빨리 봐봐. 아, 나 이거 어제 아닌가 처음 먹어봤는데. 와, 진짜 맛있더라. 맞아 보니까. 아, 누룽지는 별론데. 국물이랑 콩나물이랑 수제비가 맛있어. 갱지기 느낌. 우린 경식이라. 음식이 경식. 음식이 누구 되게 좋아하거든. 맛있더라.